ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ সবাইরে হেফাজত করতা। আর সালামু আলাইকুম, আমি রুবেল আহমদ। আজকে শ্রীমঙ্গল তনে আমি ভিডিওটা তুলিয়া ধরছি। ও দেখউক্কা, সাতকরা রেস্টুরেন্টর সামনে ডিস লাইনো আগুন। তো ডিস লাইনো আগুন ধরে নাই, তো আগুনটা লাগছে এই যে উপরে ট্রান্সমিটার আছে, ওখান তনে বাস্ট মারিয়া আগুনটা পড়ছে ডিস লাইনো। তো আমি ক্যামেরা অন করতে করতেউ এটা বাস্ট যেগুলা জিলকি আস্তা ই সাইড পুরা ই অই গেছে, এরকম একটা জিলকি ঠাস করি উঠছে। আমরাও ডরাই গেছি যে ভাবছি যে এটা আগুন লাগি যিবো। যাই হোক, ও দেখউক্কা, আস্তে আস্তে আগুনটা বাড়ের। দেখরা নি কিলাখান রাবাটিং তো, ডিসর লাইন তো এটা রাবাটিং, রাবাটিং জিনিস জ্বলের। আর চেষ্টা করতা কিবা অনেকজনে আগুনটা নিবাইবার লাগি। তো ধন্যবাদ যারা চেষ্টা কররা। আর দেখরা নি কিলাখান আগুন লাগে, এইরকম আগুন ধরতে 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 গিয়া হয়তো বেশি অই যায় যখন, তখন গিয়া হয়তো দোকানপাট অনেক কিছু জ্বলি যায়। এই কম সময় থাকতে যদি কেউ নিবাইলাইন, তো ইনশাল্লাহ হয়তো অনেকজনে কিবা ফায়ার সার্ভিসরেও ফোন দিছইন বা প্রশাসনরেও ফোন দিছইন। যাই হোক, এর ভিতরে তো আগুনটা ও দেখো কিলাখান লাগে টাক টাকাইয়া, যত সময় যার ততই বড় অর। সাতকরা রেস্টুরেন্টর সামনে ও দেখউক্কা আগুন শ্রীমঙ্গলর। তো সবাই বেশি বেশি শেয়ার করবা, যাতে ওটার কারণে আমি ভিডিওটা করছি, যাতে সব দোকান অকলো ওই যে আগুন নিবাইবার গ্যাস, যেটা সাদা গ্যাস, এটার নাম কিতা আমি আসলে ভুলি গেছি। তো এই গ্যাসটা সব দোকানো থাকলে আজকে হয়তো এই আগুনটা ফট করি নিবানি যেত। ও দেখউক্কা, মানে অনেক মানষে দেখরা ভিডিও কররা, দেখরা নি কিলাখান, কিন্তু আগুনটা কিন্তু এখন পর্যন্ত কেউ নিবাচ্ছে না। আর যদি সাতকরা রেস্টুরেন্টো অত গ্যাস থাকতো, তো হয়তো তারা গ্যাস মারিয়া অত নিবাই দিত অতখানে। আর দেখরা নি কিলাখান আগুন বাড়ের, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ সবাইরে হেফাজত করতা। আর শ্রীমঙ্গল শহররে রক্ষা করতা আল্লাহ। ও দেখউক্কা আগুনটা যাতে নিবাইলা কেউ, আমরা দোয়া কররাম। দেখরা নি কিলাখান আগুন বাড়ের। ও দেখরাম এক ভাইয়ে গ্যাস আনছইন, মাশাল্লাহ, অখনকে আগুন নিবাইন যিবো। ও দেখউক্কা গ্যাস মারা অর, সাতকরা রেস্টুরেন্টর উপরে তনে গ্যাস মারা অর। আশা করি অখনকে আগুনটা নিমবো। আর নাইলে যত সময় গেল নে, ইনশাল্লাহ তো খালি বাড়তি থাকলো নে, বাড়তি থাকলো নে আগুনটা। দেখরা নি কিলাখান রাবাটিংর মাঝে ধরছে। আর রাবার জিনিস আগুনে এমনিও পাইলে এটা খেপিয়া উঠে, বুঝছইন নি? তো দেখরা নি, তো আমরা দেখতে পাররাম, তাইন চেষ্টা কররা মনে হয় এটা গ্যাস বার করার লাগি। তো মনে হয় বারো, মানে বারো না গ্যাসটা, যাই হোক, হয়তো সময় যার নষ্ট অইয়া, ও আরকজন আইছইন নাকি আরকটা লইয়া। যাই হোক, ধন্যবাদ সবাইকে যারা গ্যাস নিয়া আইছইন। আর দেখরা নি, ও দেখো গ্যাস মারা মাত্রই আগুনটা নিবি গেছে। ধন্যবাদ সাতকরা রেস্টুরেন্টকে। আর সবাই সাথে থাকবা। আর এই ভিডিওটাও অইলো গিয়া সতর্ক করার লাগি আপনাদেরকে। সবাই গ্যাস রাখবা এরকম, আগুন ধরা মাত্রই নিবাই লিতা পারবা। যখন বাড়ি যাইবো তখন গিয়া আর পারতা নায় নিবাইতা, বুঝছইন না নি?